อยใจบั้งไฟแสนตามคำขอพี่น้องเด้อ เชิบ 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 สวัสดีค่ะ ฮอดเดือนหกยามฝนตกอันเปิด น้องได้เอ่ยก็เออจนจะจืดหนาวมันไม่น้อง บ่อยากบ่าวให้เงาตัวน้องมาดอก บ่รู้ตัวน้องบ่ เจ้าหูตอนรอรอรอ เดี๋ยวเบิ่งคนมอง เบิ่งคนติดตามเลยแสนน้องยืนคอแน่ แน่บ่แม่นมือก่อนที่ว่า เสือบ่ได้เอ็นตาผู้ชายคนธรรมชาติ จะไปนอนทางหา บ่อยากให้รู้เถิดนา โอ้ เป็นหยัง เอาเลยบ่ เออ เรากำลังมันหรอ เดี๋ยวบอก ผมเล่นได้ครับ แต่ว่าคุณแม่เจ้าภาพบอกว่าขอเวลาแป๊บหนึ่งนะครับ ให้ผมเล่น ผมเล่นได้ครับผม เดี๋ยวนะคะแม่เด้อ พี่น้องเนาะค่ะ ตอนนี้แห่นาคเนาะค่ะ อยู่ด่านขุนทดเนาะค่ะ พี่น้อง อันนี้เป็นซุ้มประตูนะคะ เป็นสิ่งศักดิ์สิทธิ์คู่เมืองเพิ่นเนาะค่ะ พี่น้องเนาะ ทุกคนที่แห่นาคเนาะค่ะ มานี่ก็ต้องเข้ามาขอพรนี่ก่อนค่ะ เพิ่นสิพานาคเข้ามาขอพรนะคะ นี่ค่ะ เพิ่นว่าหม่องนี่ศักดิ์สิทธิ์แฮง เพิ่นก็บอกว่าแอดมินว่าซั่น แอดมินปุ๊บปั๊บว่าซั่น แม่ๆ อันครอบครัวเจ้าภาพเนาะค่ะ ครอบครัวนาคเนาะค่ะ เป็นเอฟซีสาวน้อยเพชรแพงเฮาเนาะค่ะ เป็นเอฟซีอีหล่าอุ๋งอิ๋งว่าซั่น เพิ่นว่าเบิ่งตั้งแต่อีหล่าอุ๋งอิ๋งเข้ามาเนาะค่ะ ก็บ่ได้วงใหญ่ก็เลยเอารถแห่เฮามาแทนเนาะค่ะพี่น้อง บัดนี้เพิ่นบอกว่าตรงนี้เนาะค่ะ เป็นซุ้มประตูเนาะค่ะ ให้มาขอพรเอา มาลอดท้องช้างเพิ่นว่าเนาะค่ะ มาลอดท้องช้าง มาขอพรเนาะค่ะ แล้วก็เป็นแม่ย่าโมเนาะค่ะ เป็นจำลองอีกสถานที่หนึ่งเนาะค่ะพี่น้องเนี่ยค่ะ เป็นแม่ย่าโมเนาะ บัดนี้เพิ่นขอพรได้แล้วเนาะค่ะ เพิ่นก็เอาอ้อยเอาหยังมาแก้บนแหมค่ะ หม่องนี้แก้บนช้างเนี่ย เพิ่นเอิ้นว่าพลายคำคูณทวีชัยมงคลเนาะค่ะ กับพลายคำคูณทวีศรีมงคลค่ะ ได้เลยใช่ไหมครับ โอเค เนี่ยค่ะ แม่เจ้าภาพนะคะ เสื้อสีม่วงเนี่ยค่ะพี่น้องนะคะ เป็นเอฟซีของสาวน้อยเพชรแพงเนาะค่ะ ขอบคุณนะคะ เอาไป แม่เจ้าภาพ ส่วนกันต่อครับผมพี่น้อง